안녕하세요. 오늘 날씨가 너무 좋아서 저희 막내랑 같이 아파트 안에 있는 작은 호수에 나왔습니다. 역시 사람은 자연을 봐야 되는 것 같아요. 기분이 너무 좋네요. 음, 저희는 이제 미국에 산지 5년이 다 되어 가는데요. 아직 아파트에 살고 있어요. 이제 곧 이사를 갈 계획이긴 한데, 어, 아파트는 보통 이제 외지에서 이사 오신 분들이 잠시 머무는 곳인데, 알겠어요. 근데 저희는 뭐 여러 가지 이유로 좀 오래 머물게 됐고요. 음? 근데 아파트도 좋은 점이 많은 것 같아요. 네, 재밌어? 뭐라고? 음, 관리사무소에서 이제 관리를 많이 해주니까 수영장이나 뭐 테니스장이나 저희가 편하게 이용할 수 있는 게 많고 그런 점이 있죠. 근데 이제 저희 개인의 공간이 많지 않다는 거. 우리 많아. 돌이 많지. 내가 예쁘게 내가 어떤 애가 음, 어떤 애요 옥토넛이야? 어떤 애요 알겠어. 어떤 애요 어떤 애요 음, 어떤 음. 띵띵띵띵띵띵 저희가 이제 미국에 있은 지 이제 꽤 오랜 시간이 지났는데 제가 여기 살면서 이제 아이들을 아이들 둘을 중학교, 초등학교에 보내고 이제 막내를 여기서 이제 출산하면서 좀 느낀 점들을 좀 풀어나가려고 하는데요. 오늘은 먼저 영어에 대해서 좀 얘기를 했으면 해요. 뭐 많은 사람들이 이미 스트레스를 받고 있고 또 영어 공부를 또 하시는 분들도 많이 계신데 저는 어, 영어를 그래도 조금 한다고 생각하고 미국에 왔는데도 실제로 미국에서 영어를 써보니까 너무 힘들더라고요. 이게 사람들 말도 너무 빠르고 제가 모르는 표현도 너무 많고 그래서 지금도 사실은 공부를 하고 있는데 제가 지금은 이제 주부로 지내다 보니까 어떤 생각이 드냐면 이렇게 혼자서 공부를 해야 되는 거라면 제가 뭐 미국 학교를 다니고 그런 것도 아니니까 한국에서 그냥 뭐 미드나 뭐 여러 가지 자료로 공부하는 거하고 뭐가 다를까 이런 생각들을 하거든요. 실제로 혼자 공부하는 그 인풋이 많아야지 그 실제로 실력이 느는 거잖아요. 그런데 제가 미국에 있으면서 영어를 공부함에 있어서 가장 큰 차이점은 정말 문화인 것 같아요. 저는 사실은 이제 미드나 이런 영화나 이런 거를 좋아하진 않거든요. 너무 그 영상에 좀 너무 많이 민감한 편이라서 보면 되게 힘들어해요. 좀 너무 선정적인 장면을 보면. 그래서 영화나 미드를 그렇게 좋아하는 편이 아니라 문화적인 것들을 제가 스스로 배우기가 참 쉽지 않았거든요. 한국에 있을 때. 근데 미국에 오니까 정말 이거 생활하면서 느껴지는, 생활하면서 배우게 되는 그런 것들이 정말 정말 많더라고요. 뭐 음식 먹는 것부터 해서 사회 시스템, 또 뭐 여러 가지 생활 문화, 생활 태도적인 것들, 뭐 사람들과의 관계. 음? 벌레가 있어? 어, 벌레 시우 잡아봐. 잡아봐, 시우가. 안 잡아. 안 잡아. 그래서 그런 것들을 미국에 살면서 정말로 배울 수 있는 가장 큰 장점인 것 같고, 근데 그 외에는 정말 본인이 의지를 가지고 현지인들에게 다가가고 활동을 하고 하지 않으면 한국에서 영어 공부를 하는 것과 크게 차이가 없을 거라는 생각이 들어요. 여기서 미국 학교를 다니고 직장 생활을 하는 게 아니고서는. 그래서 그런 부분들을 좀 나누고 싶었고, 그럼에도 불구하고 이게 저의 목표도 제가 여기서 있으면서 정말로
완벽한 원어민 수준의 그런 영어는 아니더라도 근접한 수준의 영어 수준을 만들기 위해서 노력하겠다는 것이 저의 목표입니다. 그래서 저도 같이 공부를 하면서 특히 아이 엄마이지만 또 아이들에게 부끄럽지 않은 열심히 노력하는 엄마가 되기 위해서 공부를 계속 하려고 합니다. 네, 다음에 또 여러 가지 얘기를 나누도록 할게요. 바이.